އައްސަލާމު ޢަލައިކުމް. ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީން ކުރިއަށް ގެންދާ ޕޮޑްކާސްޓް ސީރީޒްގެ ހަވަނަ އެޕިސޯޑަށް މަރުޙަބާ. މިއަދުގެ މި އެޕިސޯޑް ހާއްސަ ކުރެވިފައި ވަނީ ސަރވިސް ޗާޖް ގަވާއިދުގައި ހުރި މުހިންމު މައުލޫމާތުތަކާ ބެހޭ ގޮތުން. މިއަދުގެ މި އެޕިސޯޑުގައި އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ މި އޮތޯރިޓީގެ ސީނިއާ އޮޑިޓަރ އައިޝަތު ރީޝާ. ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމްގައި ބައިވެރިވެވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ. ސަރވިސް ޗާޖާ ބެހޭ ގަވާއިދަކީ ވަޒީފާއާ ބެހޭ ގާނޫނު 52 ވަނަ މާއްދާގެ ދަށުން އެކުލަވާލާފައިވާ ގަވާއިދަކަށް ވާއިރު، ވިދާޅުވެދެއްވަފާނަންތޯ މި ގަވާއިދު އެކުލަވާލުމުގެ މަޤްޞަދަކީ ކޮބައިކަން؟ ސަރވިސް ޗާޖް އެކުލަވާލުމުގެ މަޤްޞަދަކީ ސަރވިސް ޗާޖް ނެގުން ލާޒިމްވާ އެންމެހާ ފަރާތްތަކުން ގާނޫނާ އެއްގޮތަށް ސަރވިސް ޗާޖް ނަގަމުންދޭތޯ ކަށަވަރުކުރުން، މުވައްޒަފުންގެ މެދުގަ ސަރވިސް ޗާޖް ބަހަންޖެހޭ ގޮތް ކަނޑައަޅާ، މި ފައިސާ މުވައްޒަފުންގެ މެދުގަ ހަމަހަމަކަމަށް ބަހަމުންދޭތޯ ކަށަވަރުކުރުމަށް، މި ގަވާއިދާ އެއްގޮތަށް އަމަލުކުރަމުން ނުދާނަމަ ޖޫރިމަނާ ކުރުމަށް އޮންނަ އުސޫލު ބަޔާންކޮށްދިނުން. ފާހަގަކުރެވިފި ސަރވިސް ޗާޖް ނެގުން ލާޒިމްވާ ފަރާތްތަކެއްގެ ވާހަކަ ދެއްތޯ؟ ވިދާޅުވެދެއްވަފާނަންތޯ މި ފަރާތްތަކަކީ ކޮން ފަރާތްތަކެއްކަން؟ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނުގެ ދަށުން ހުއްދަ ލިބިގެން ހިދުމަތް ފޯރުކޮށްދޭ ކޮންމެ ހިދުމަތަކުން ސަރވިސް ޗާޖް ނަގަންވާނެ. މީގެ ތެރޭގަ ހިމެނޭނެ ޓޫރިސްޓް ރިސޯޓްތަކާ، ޓޫރިސްޓް ހޮޓާތައް، ޓޫރިސްޓް ގެސްޓް ހައުސް، މިފަދަ ތަންތަނުން ހިންގާ ޑައިވިން ސެންޓާތަކުން، ވޯޓަރ ސްޕޯޓްސް ފެސިލިޓީތަކުން، އެކި އެކްސްކާޝަންތަކުން އަދި ކެފޭ ރެސްޓޯރެންޓް ފަދަ ތަންތަނުން ސަރވިސް ޗާޖް ނެގޭނެ. ތި ވިދާޅުވީ ޓޫރިޒަމާ ބެހޭ ގާނޫނުގެ ދަށުން ސަރވިސް ޗާޖް ނެގުން ލާޒިމްވާ ފަރާތްތަކުގެ ވާހަކަ ދެއްތޯ؟ އެހެންނަމަވެސް، އާންމު ކެފޭ ރެސްޓޯރެންޓްތަކުން ދޭ ހިދުމަތްތަކުން ވެސް ސަރވިސް ޗާޖް ނަގަމުންދާކަން ފާހަގަކުރެވޭ. މިގޮތަށް ސަރވިސް ޗާޖް އެފަރާތްތަކަށް ނެގިދާނެތޯ؟ ގަވާއިދުގެ ދަށުން އެ ފަރާތްތަކުން ފޯރުކޮށްދޭ ހިދުމަތުން ސަރވިސް ޗާޖް ނެގުން ކޮންމެހެން ލާޒިމެއް ނުވާނެ. އެކަމު ސަރވިސް ޗާޖް ނަގާ ކަމުގަ ވަނީ ނަމަ، ސަރވިސް ޗާޖް ބެހުމާ، ސަރވިސް ޗާޖާ ގުޅޭ އެންމެހާ މައުލޫމާތު ހުށަހެޅުމުގަ މި ގަވާއިދާ އެއްގޮތަށް އަމަލު ކުރަންވާނެ. ސަރވިސް ޗާޖް ނަގަން ޖެހޭކަން ގިނަ ފަރާތްތަކަށް ވެސް އެނގޭ. ނަމަވެސް ސަރވިސް ޗާޖްގެ ގޮތުގައި ނަގަން ޖެހެނީ ކިހާ މިންވަރެއްކަން ނޭނގޭކަން ފާހަގަކުރޭ. އެހެންކަމުގަ ވާނަމަ ސަރވިސް ޗާޖް ނަގަން ޖެހޭ މިންވަރަކީ ކޮބައިތޯ؟ ފޯރުކޮށްދޭ ކޮންމެ ހިދުމަތަކުން 10 ޕަސެންޓަށްވުރެ މަދުނޫން އަދަދަކުން ސަރވިސް ޗާޖް ނަގަންވާނީ. ދެން ސަރވިސް ޗާޖް ގޮތުގަ ލިބޭ ޖުމްލަ އަދަދުން އިދާރީ ފީގެ ގޮތުގަ ވަޒީފާ ދޭ ފަރާތަށް 1 ޕަސެންޓެކޭ. އެހެންނަމަވެސް އެއްވެސް ހާލެއްގަ މި 1 ޕަސެންޓަށް ވުރެ އިތުރަކަށް ނުނެގޭނެ. ތި ވިދާޅުވީ ސަރވިސް ޗާޖް ގޮތަށް ލިބޭ ޖުމްލަ އަދަދުގެ މަދުވެގެން 99 ޕަސެންޓް އިންސައްތަ މުވައްޒަފުންގެ މެދުގަ ބަހަން ޖެހޭކަން ދެއްތޯ؟ އެހެންވެއްޖެއްޔާމު މި ފައިސާ ހިސާބުކުރަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ ސަރވިސް ޗާޖް ދުވާލު ނަގަން ޖެހޭ މިންވަރު ހިސާބުކުރާނެ ގޮތަކީ، ސަރވިސް ޗާޖް ބެހުން ލާޒިމްވާ ޖުމްލަ އަދަދު، އެ މަހެއްގެ ހިދުމަތްކުރި މުވައްޒަފުންގެ ހިދުމަތު ޖުމްލަ އަދަދުން ގެއްލާނެ. ދެން މި ލިބޭ ދުވާލަކަށް ޖެހޭ މިންވަރު މި ޖެހެނީ ގުނަކުރަން މުވައްޒަފު ހިދުމަތްކުރި ޖުމްލަ އަދަދަށް. މިގޮތަށް ހިސާބުކުރުމުގަ ފާހަގަކޮށްލަން ޖެހޭ މުހިންމު ނުކުތާއަކީ، ހިދުމަތުގެ ޖުމްލަ އަދަދު ގުނާއިރުގަ ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ދަށުން މުސާރަ ލިބޭ ގޮތަށް މުވައްޒަފުންނަށް ހައްގުވާ އެކި އެކި ޗުއްޓީތަކާ އަރާމުކުރުމަށް މުވައްޒަފުންނަށް ހައްގުވާ އެކި އެކި ޗުއްޓީތައް އުނިކޮށްގެން ނުވާނެކަން. ވަޒީފާ ދޭ ފަރާތަކުން ހިންގާ ވިޔަފާރީގެ ދަށުން ހިންގާ ވަކިވަކި ވިޔަފާރިތަކުން ސަރވިސް ޗާޖް ހިސާބުކުރާނީ ހަމަ ތި ދެންނެވި ގޮތަށްތޯ؟ ވަޒީފާ ދޭ ފަރާތުން ވިޔަފާރި ހިންގާ ވަކި ތަނެއްގަ އެ ފަރާތުން ހިންގާ އެކި އެކި ވިޔަފާރިތަކުން ނަގާ ސަރވިސް ޗާޖް ބަހާނީ އެއްކޮށްގެން. ނަމަވެސް އައުޓްސޯސްކޮށްގެން ނުވަތަ އެނޫންވެސް ގޮތަކުން އެހެން ފަރާތަކުން ހިންގާ ވިޔަފާރިއަކުން ނަގާ ސަރވިސް ޗާޖް އެއްކޮށް ހިސާބުކޮށްގެން ބަހައިގެން ނުވާނެ. ސަރވިސް ޗާޖް ނަގަމުންދާ ކަމަށް ބަހަމުންދާކަން ކަށަވަރު ކުރަނީ ކިހިނެއްތޯ؟ އާދެ، ސަރވިސް ޗާޖް ގަވާއިދުގަ ބަޔާންކުރީ ސަރވިސް ޗާޖް ނަގާ އެންމެހާ ފަރާތްތަކުން ސަރވިސް ޗާޖްގެ މައުލޫމާތު ބަލަހައްޓަމުން ދާން ޖެހޭނެ ކަމަށް. އެގޮތުން ކޮންމެ 6 މަހަކުން 6 މަހަކުން ސަރވިސް ޗާޖްގެ މައުލޫމާތު އެބަޖެހޭ މީރާ ޕޯޓަލަށް ހުށަހަޅަން. ނަމަވެސް ވަޒީފާ ދޭ ފަރާތުން ބޭނުންފުޅުވާނަމަ މަހުން މަހަށް މި މައުލޫމާތު ހުށަހެޅިދާނެ. މިގޮތަށް ސަރވިސް ޗާޖް ހުށަހަޅާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް މީރާ ޕޯޓަލް ތުރޫކޮށް ކަށަވަރު ކުރެވޭ ސަރވިސް ޗާޖް ނަގާ ފަރާތްތައް. ތި ވިދާޅުވި ގޮތަށް ސަރވިސް ޗާޖް ނަގަމުން ނުދާނަމަ، ވަޒީފާ ދޭ ފަރާތްތަކާ މެދު އަމަލު ކުރަމުން ދަނީ ކިހިނެއްތޯ؟ އާދެ، ސަރވިސް ޗާޖް ހުށަނާޅާނަމަ ނުވަތަ މުވައްޒަފުންގެ މެދުގަ ސަރވިސް ޗާޖް ބަހަމުން ނުދާނަމަ، އެ ސަރވިސް ޗާޖް ގަވާއިދުގައި އެބައޮވޭ ބޮޑެތި ޖޫރިމަނާތަކެއް ކުރެވޭނެ ކަމަށް. އަޅުގަނޑުމެން އެބަ ދެން ވަޒީފާ ދޭ ފަރާތަށް ވަކި މުއްދަތެއް މި ސަރވިސް ޗާޖް މައުލޫމާތު ހުށަހެޅުމަށް ނުވަތަ މުވައްޒަފުންނަށް ބެހުމަށް. މި މުއްދަތުގަ ހުށަނާޅައިފިނަމަ އަޅުގަނޑުމެންނަށް ގާނޫނު ލާޒިމު ކުރޭ އިދާރީ ފިޔަވަޅު އެ ފަރާތްތަކާ މެދު އަޅަން. ނިންމާލުމުގެ ކުރިން އިތުރު ކަމެއް އެބައޮތްތޯ ފާހަގަކޮށްލަން؟ އާދެ، ސަރވިސް ޗާޖާ ބެހޭ ގައިޑްލައިންތައް އަޅުގަނޑުމެންގެ ވެބްސައިޓުން ލިބެން ހުންނާނެ. ދެން ސަރވިސް ޗާޖާ ބެހޭ އިތުރު މައުލޫމާތެއް ބޭނުންފުޅުވާނަމަ، އަޅުގަނޑުމެންގެ ހޮޓްލައިނަށް ގުޅައިގެން ވެސް އިތުރު މައުލޫމާތު ސާފުކޮށްލެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި މައުލޫމާތަށްޓަކައި. ސަރވިސް ޗާޖް ގަވާއިދާ ބެހޭގޮތުން މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދެއްވި ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.